난 외로웠어. 가족들 모두 같은 세상에서 살고 있는데 나 혼자만 다른 세상에 고립된 것처럼 늘 외로웠다고. 두 분 다 농민이시거든요. 제가 잘못하면 남들보다 두 배는 더 욕을 들으세요. 그래서 제가 잘해야 돼요. 고맙다. 은결이, 너 아니면 내가 어디 가서 이런 대접을 받아보겠냐. 아빠한테 네가 행복이야. 넌 아빠의 자부심이야. 금방 방황 끝내고 예전으로 돌아와 줄 거지? 나 음악이 하고 싶어. 노래가 좋아. 무대가 좋아. 착각이야. 아빠 마음엔 안 들겠지만 여기서부터 내가 진짜 다르고. 나 통역사가 아니야. 화재경보기도 천사도 아니야. 나 그냥 나야. 근데 너랑 같은 세상에 살 기회가 생겼어. 잡고 싶어. 지금처럼 너랑 같이 음악을 하고 내가 하는 음악을 너한테 들려주고 싶어. 나만 안전하다는 미안함에서 아빠! 나만 행복하면 안 된다는 죄책감에서 벗어나고 싶었다고. 지켜줄게. 아까 많이 놀랐지? 미안. 아빠는 들리지도 않는데 어떻게 내가 물에 빠지는 거 알았어? 아빠는 목소리를 잃은 대신 신께 빌고 빌어 빌어서 제 3의 눈을 얻었어. 이제 헤어지면 돌아올 수 없는 잊혀져가 추억 모두 반짝이고 싶대요. 마지막 청춘일지도 모른대요. 졸업하면 돈 벌 거래요. 그래서 빛나게 해주고 싶어요. 일단은 무대 위에서. 넌 아주 좋은 부모가 될 거야. 부모 사랑 받아본 적이 없어서 사랑 줄 방법을 모를까봐 겁나. 절대 그럴 일 없어. 너는 아내에게 사랑받고 자식들한테 존경받는 아주 훌륭하고 멋진 아빠가 되는 거야. 내가 진짜 장담할게. 이곳에 와서야 알게 됐다. 내 아빠와 엄마에게도 아픈 청춘이 있었다는 것을. 그 아픔과 상처를 이겨내고 내 부모가 되었다는 것을. 기억할게.